తుఫాను వల్ల నష్టపోయిన ప్రాంతాలన్నీ కూడా గౌరవ ముఖ్యమంత్రి గారు తిరగటం జరిగింది. లాస్ట్ గింజ వరకు కొనటానికి ఈ ప్రభుత్వం సిద్ధంగా ఉంది. జగన్మోహన్ రెడ్డి గారు ఏ రైతు కూడా నష్టపోకూడదు, ఏ రైతు కూడా ఇబ్బంది పడకూడదు, రైతుకు కోసిన ధాన్యాన్ని, తడిసిన ధాన్యం, కొంచెం మొక్కొచ్చిన ధాన్యాన్ని కూడా ఇబ్బంది లేకుండా తీసుకోమని చెప్పడం జరిగింది. ఆ రకంగానే దేవుడి దేవుళ్ళ ఎండ రావటం, ఆరబెట్టుకుని పంపించే కార్యక్రమం చేస్తూ ఉన్నారు. అలాగే పొలం మీద పడిపోయిన చేన్ని అన్నింటినీ కూడా క్షుణ్ణంగా పరిశీలించి అగ్రికల్చర్ ఆఫీసర్స్ అందరికీ కూడా ఏదైతే ఇన్పుట్ సబ్సిడీ, ఇన్సూరెన్సు క్లెయిమ్ చేసేటట్టుగా అన్నీ కూడా ఎన్రోల్మెంట్ అన్నీ కూడా చేస్తూ ఉన్నారు, తిరుగుతున్నారు. చేసి తర్వాత గౌరవ ముఖ్యమంత్రి గారు దాని మీద స్పందించి మాట్లాడతారు. ఏ ఒక్క రైతుని కూడా ఇబ్బంది పడకుండా ఆదుకోవాలని దృఢనిశ్చయంతో ఉన్నారు గౌరవ ముఖ్యమంత్రి గారు. రైతులు ఎప్పుడు కూడా ఎవరో కూడా అధైర్యపడొద్దని చెప్పి తెలియజేస్తూ ఉన్నాం. ఇవాళ ఏదైతే ఆఫ్లైన్లో 170,000 మెట్రిక్ టన్స్ కొనడం జరిగింది. ఏదైతే టోటల్గా 5 లక్షల చిల్లరి ఆన్లైన్లోను టోటల్గా దగ్గర 6.5 లక్ష మెట్రిక్ టన్స్ కొనడం జరిగింది. 1,150 కోట్ల రూపాయలు పేమెంట్లు చేయటం జరిగింది. ఇంకా 190 కోట్లు పేమెంట్ చేయాలి. ఇవన్నీ కూడా 3 days 4 daysలోనే అమౌంట్ వేసేసే కార్యక్రమం చేస్తున్నాం. ఎంత ధాన్యాన్నైనా తీసుకుంటానికి సిద్ధంగా ఉన్నాం. లాస్ట్ గింజ వరకు కూడా కొంటా ఉన్నాం. ఏ రైతు కూడా అధైర్యపడొద్దని, డబ్బులు మాత్రం వెనువెంటనే వేసేలాగా చూడాలని చెప్పి గౌరవ ముఖ్యమంత్రి గారి ఆదేశాలని శిరసాహిస్తూ చక్కగా ఏ రైతుకి కూడా ఇబ్బంది లేకుండా అందరికీ కూడా పేమెంట్ చేసే కార్యక్రమం చేస్తున్నాం. మరి గతంలో ఎప్పుడు కూడా వ్యవసాయం దండకన్నా వాళ్ళందరూ ఇప్పుడు ఇవాళ ఏదో పెద్ద మేమున్నామని చెప్పి బయలుదేరారు. రైతుని ఏనాడు కూడా పట్టించుకోలేదు, రైతు పక్షాన నిలవలేదు. వాళ్ళు 2014లో ఇన్పుట్ సబ్సిడీ కూడా గౌరవ ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారు వచ్చిన తర్వాత 2019లో పే చేయటం జరిగింది. అలాంటి మహానుభావులు ఇవాళ రైతుల దగ్గర దెయ్యాలు వేదాలు వల్లిస్తున్నారు. ఇవాళ రైతుని ఆదుకున్నది, రైతుకు మేలు జరగాలని, రైతుకు డైరెక్ట్ గిట్టుబాటు ధర అందించాలని, మధ్యలో దళారీ వ్యవస్థ లేకుండా చేయాలని చెప్పి గౌరవ ముఖ్యమంత్రి గారు ఎంతో పెద్ద కసరత్తు చేసి ఈ కార్యక్రమాన్ని మరి కిందకి తీసుకెళ్లే కార్యక్రమం చేశారు. రైతులందరూ కూడా హ్యాపీగా ఉన్నారు. ఈ రోజున రైతులు ఈ కష్టకాలంలో కూడా వారికి వెనుదండుగా ప్రభుత్వం అధికారులందరూ కూడా చేతోడుగా ఉండి ఎవరు కూడా అధైర్యపడకుండా ప్రతి ఒక్కరికి మరి ధాన్యాన్ని తీసుకుంటాం జరుగుతుందని చెప్పి ఈ సందర్భంగా తెలియజేస్తున్నాం. ఏ రైతు కూడా అధైర్యపడవసరం లేదు, అందరికీ కూడా మేలు జరుగుతుంది. జగన్మోహన్ రెడ్డి గారు మేలు చేసే విధంగా చూస్తున్నారని చెప్పి